ஹாய் எவ்ரிவன், வாங்க தெலுங்கு కత్తికలా. ఇంకే పోగొనమా ఇంకే పోగొనమావుకు తెలుగులో சொல்லுவாங்க. ఎందుకు ఎక్కడికి వెళ్ళాలా, ఎందుకు ఎక్కడికి వెళ్ళాలా, పో ఇంకే నిక్కాదే, పో ఇంకే నిక్కాదకు తెలుగులో சொல்லுவாங்க. ఎల్లు ఇక్కడ నిలబడకు, ఎల్లు ఇక్కడ నిలబడకు. ఏం పోకూడదా, ఏం పోకూడదాவுக்கு తెలుగులో சொல்லுவாங்க. ఎందుకు వెళ్ళకూడదా, ఎందుకు వెళ్ళకూడదా. எங்கேயாச்சும் போகணும், எங்கேயாச்சும் போகணுக்கு తెలుగులో சொல்லுவாங்க. ఎక్కడికైనా వెళ్ళాలి, ఎక్కడికైనా వెళ్ళాలి. நான் அங்கே போயிட்டு இருக்கேக்கு తెలుగులో சொல்லுவாங்க. నేను అక్కడికి వెళ్తున్నాను, నేను అక్కడికి వెళ్తున్నాను. నీ యారోட పోరా, నీ యారోட పోరావుకు తెలుగులో சொல்லுவாங்க. నువ్వు ఎవరితో వెళ్తున్నావు, నువ్వు ఎవరితో వెళ్తున్నావు. నీ ఎప్పుడు పోరా, నీ ఎప్పుడు పోరావుకు తెలుగులో சொல்லுவாங்க. నువ్వు ఎలా వెళ్తున్నావు, నువ్వు ఎలా వెళ్తున్నావు. யார் யார் போகிறீங்க, யார் யார் போகிறீங்கக்கு உங்களுக்கு தெலுங்கில் தெரிஞ்சால் கமெண்ட் பண்ணுங்கள், டிஸ்கஸ் பண்ணலாம். தேங்க்யூ.